그걸만 찍었는데. 향을 해드릴까요? 이거요? 아, 2장 해가지고는 태우시하고 지금 가서 먹으면 빈대떡. 네. 아, 지금 안 먹어요. 싸드릴까? 아니요. 안에 쏙을 넣어가지고 주세요. 쏙 없어요. 태우시. 이거 얼마씩 하나? 그거 4,000원. 요거 4,000원, 요건 2,000원. 그거 쏙 넣어가 해주세요. 속 넣는 거 안 된다고. 지금 안 돼. 없어, 준비 안 됐어. 4,000원, 2,000원. 이거 가서 대학가 먹어라. 두 개 가지고. 요거 다 나는 요거 하나, 요거 하나. 저도 그래. 아, 그러면. Thank 안젤라 카메라 뒤를 땡기는 여기 떨어지고 불도 저도 안 되고 언니가 울릉도 간다고 못 나오네. 일주전 2개 잘라드릴까? 네, 여기 있습니다. 네? 가져갈까? 잘못된 거예요. 고발하러 왔네. 네? 고발하러 전화 일단 찍고. 네, 안 자르고 그냥 넣으면 되죠? 예. 금방 잘라줘요. 금세 달려줘요. 예. 묶어볼게요. 됐어요. 얼마 드리면 되죠? 5,000원. 5,000원. 네. 오징어
오징어를 같이 이거 좋다. 이렇게. 해야 돼요. 이 친구가 그거밖에 안 먹는다. 아, 마진 것도 필요 없고. 무슨 얘기하려고? 아, 저게 괜찮아. 이거 내가 먹어야 괜히 먹어야 가지고. 오징어 좀 드시죠. 기다려. 맥주 마셨네. 막걸리. 나도. 이거가 이런 거 시켜서 있구나. 한 번씩 오니까. 진우야, 월기하고 잘 지냈지? 보기 좋더라. 그죠? 네. 완전 이 오닥까지 시절 오닥해야 오지 안 그러면 따로따로 오면 잘 안 오는데. 고추 팡팡 나와가지고. 오징어 하나. 그렇게 할까요? 이거 지금 실패 작품 됐어요. 새로. 이거 잘라요? 그것도 하나. 오징어 하나만 할까요? 네. 어디로 놓고? 이거 볼까요? 여기로 올까요? 네네. 그래서 감사합니다. 또 그죠? 그죠?